台語字真趣味，鄉親啊，伴娶伴嫁，台語按呢寫，伴娶伴嫁，伴郎就是伴娶，一般攏是新郎的好兄弟、好朋友。啊，若伴娘就是伴嫁，一般攏是新娘仔的閨蜜、姊妹仔伴。所以這个伴嫁佮伴娶，定定攏予人捒做對。伴嫁嘛會當講送嫁，有一句古話講送嫁較媠新娘仔，伴娘比新娘還漂亮，就是咧講喧賓奪主，配角搶著主角的風采。送嫁送送訂，送訂就是掛訂，就是過訂，就是下聘訂婚。閣來放送頭，華語的擴音器，也就是形容大嘴巴，台語講放送頭。你哦，一支喙親像放送頭，四界放送，四界講，按呢是會顧人怨哦。啊，若講著送，猶閣有奉送。莆田戲定定咧講的，奉送啟程，不用該人呐。今仔日的台語字，伴嫁伴娶，實在真趣味。